อะสมัติเพียบทอยยืงเตียงเป็นจริงนอกพื้นพื้นอ้อยหรือลุยหรือบางเวลาเราก็อยู่ห้าอ้อยเราไปเพียเยี่ยมอยู่ใส่หมดบัดบังกับอ้อยอันตรายเจ็ดเมื่อเคยเนี่ยเรายืงเพียเยี่ยมเตียงอย่างนั้นป้าอ้อยหมดเคยเพียบอะไรอ้อยหมดลุยอ้อยขวักหรือเปล่าเราเพียอ้อยอันนี้โซเวียตนามซอกซอกทำไมกระร้องเหมือนตึ้งแต่อัดเป็นไม้ซีแทนเตียงเต่าหัวลุยซองอ้อยจมูกซองซองอ้อยพวกจนพวกหลุยก็มาถึงแต่ตัวการเนี่ยเราตัวรับฟ้าเวียดนามก็ខ្មែរក្រមយើងដែលយុវជនម្នាក់ដែលបានប្រឆាំងតវ៉ារឿងចែកអំណោយប្រកបដោយភាពរើសអើងយ៉ាងម៉េចបងមិនឃើញទស្សនវិជ្ជានោះទេបាទកណាយើងនិយាយទៅកូវីដ19នេះมันមិនមែនតែប៉ះពាល់នៅប្រទេសអូស្ត្រាលីនឹងតែមួយទេយើងដោយសារយើងជាមនុស្សនៅប្រទេសអូស្ត្រាលីក៏ប៉ុន្តែយើងមើលភាពប៉ះពាល់នៅប្រទេសអូស្ត្រាលីនឹងថ្មីត្បិតតែយើងឃើញថាมันតនកើនឡើងដល់គួរឲ្យកត់សម្គាល់ដូចនៅអាមេរិកឬក៏ដូចប្រទេសខ្ញុំចាប់អរំតង់ដូចនៅប្រាស៊ីលអញ្ចឹងដូចនៅឥណ្ឌាអញ្ចឹងក្នុងរយៈពេលនេះឃើញថាប្រទេសអូស្ត្រាលីយើងហាក់បីដូចជាអត់មានការភ្ញាក់ផ្អើលអីទេប៉ុន្តែយើងមើលកលែកឲ្យវែងឆ្ងាយទៅមុខបន្តិចយើងឃើញឥណ្ឌាប្រាស៊ីលនោះមួយថ្ងៃកើតជាង 10,000 នាក់មានន័យថាកើតពីពេលមុនហ្នឹងมันតាន់ឃើញប្រទេសឥណ្ឌាហើយប្រាស៊ីលហ្នឹងឡើងកម្រិតធំដល់ប៉ុណ្ណឹងឯងដូចយើងមើលដំបូងឡើយយើងឃើញអ៊ីតាលីថាកើនខ្លាំងណាប៉ុន្តែអ៊ីតាលីដំបូងឡើយយើងមិនតាន់កើនឡើងសតៃទេសដល់ធួនធ្ងរដោយឥណ្ឌាប្រាស៊ីលបច្ចុប្បន្នហ្នឹងទេឥណ្ឌាប្រាស៊ីលឡើងមួយថ្ងៃឡើងដល់ 10,000 នាក់ 10,000 កន្លះនាក់ក៏មានដែរមានន័យថាកើនឡើងរហូតដល់គួរឲ្យយើងចាប់អារម្មណ៍ថាអាចកើនឡើងដូចដែលសតីទេសរបស់អង្គការសុខភាពពិភពលោកគេអាចនិយាយទោះទេទុកមុនហើយថាអាចឡើងដល់50លាននាក់គេទោះទេថាជំងឺនេះនឹងកើនឡើងដល់50លាននាក់ក្នុងពិភពលោកមិនមែនតែប៉ុណ្្នឹងហើយចប់ទេមានន័យថាគេបានប៉ាន់ប្រមាណថាជំងឺនេះมันអាចចប់សពគ្រប់នៅពេលនឹងបច្ចុប្បន្ននឹងបានមកពីដោយហេតុផលអ្វីបានគេហ៊ានលើកទស្សនៈនឹងឡើងមកពីគេមិនតាន់រួឃើញនៅថ្នាំមួយយ៉ាងដែលអាចទប់ស្កាត់បានដូចជាអង់គ្លេសហៅថា vaccination នឹង vaccine ដែលដើម្បីការពារចាក់ចូលក្នុងអា immune system របស់មនុស្សហៅថាប្រព័ន្ធការពារនៃរូបកាយរបស់មនុស្សនឹងវាអត់មានអាមេរោគបាយ៉ាងដើម្បីទៅជួយទប់ស្កាត់ពីខាងក្នុងទីមកដូចអញ្ចឹងជំងឺរាតត្បាតនឹងវាតែងតែចូលពីខាងក្រៅទៅហើយហើយចឹងគ្មានការទប់ស្កាត់វាឆ្លងពីមួយទៅមួយមួយទៅមួយទៀតថ្មីត្បិតតែមនុស្សមានកម្លាំងហ្នឹងឃើញដើរធ្វើការធម្មតាចឹងមែនប៉ុន្តែមិនតាន់ជាក់ច្បាស់ថាការពិតមនុស្សហ្នឹងអត់តាន់កើតទេមនុស្សហ្នឹងកើតហើយក៏ប៉ុន្តែអាប្រព័ន្ធការពារនៅខាងក្នុងខ្លួនរបស់គាត់ហ្នឹងរឹងមាំដូចចឹងវាអត់មានធ្វើសកម្មភាពហ្នឹងធួនធោឲ្យរូបកាយហ្នឹងត្រុសត្រោមទេក៏ប៉ុន្តែចំពោះអ្នកដែលមានរូបកាយត្រុសត្រោមដោយសារគាត់ខ្វះអាជំងឺអខ្វះអាមេរោគការពារក្នុងខ្លួនគាត់ធ្វើឲ្យគាត់នឹងត្រុនត្រេគាត់អាចស្លាប់បានអញ្ចឹងអ្នកដែលឆ្លងរោគនឹងធ្វើឆ្លងពីមនុស្សដែលកើតហើយខ្លួនឯងមិនដឹងថាខ្លួនឯងកើតទៀតអ្នកឯងនឹងបានចម្លងទៅអ្នកដទៃអញ្ចឹងទេនឹងដូចនឹងធ្វើអ៊ីននិយាយអញ្ចឹងថាខ្ញុំចាប់អារម្មណ៍រឿងពេកមួយថាកុំឲ្យមើលស្រាលឲ្យសោះពេកថាជំងឺមេរោគ COVID-19 នេះវាជានាមធម៌យើងខ្លួនឯងយើងឆ្លងហើយក៏មិនដាច់ដែរប៉ុន្តែយើងបែរជាមើលស្រាលវាក៏ប៉ុន្តែប្រយ័ត្នដល់កណាយើងខ្វះនៅភាពត្រួតត្រងក្នុងអាមេរូបប្រចាំកាយរបស់យើងនោះវាអាចធ្វើយើងទ្រុឌទ្រោមបានអញ្ចឹងពេកមួយគេថានៅប្រទេសហ្វីលីពីនបងប្អូនមានធ្លាប់មើលឃើញប្រទេសហ្វីលីពីនណារដ្ឋាភិបាលយកអញ្ជូសមកដាក់ទេតំណាងអញ្ជូសថាបើស្រឡាញ់ខ្លួនមើលអញ្ជូសចង់ជួលអញ្ជូសឬក៏ចង់ស្រឡាញ់ខ្លួនគាត់ជួលអញ្ជូសមកដាក់ឲ្យមើលហ្មងហ្វីលីពីនរដ្ឋាភិបាលហ្វីលីពីនយកអញ្ជូសមកដាក់ហ្មងតាមសាធារណៈតាណែប្រយ័ត្នជួលអញ្ជូសណាមានន័យថាបើមិនតាន់ឃើញអញ្ជូសមិនតាន់សោកទឹកភ្នែកទេមនុស្សយើងកុំអោយដល់អញ្ចឹងខ្ញុំមិនចង់ឲ្យខ្មែរយើងនឹងឮពាក្យថាទោះតែឃើញអញ្ជូសបានសោកទឹកភ្នែកកុំអោយអញ្ចឹងនាំគ្នាជួយការពារអាហ្នឹងខ្ញុំនិយាយពីទួតៅទស្សនវិជ្ជាទួតៅក្នុងពិភពលោកក៏ថាជំងឺ COVID-19 នេះវាមិនរើសមុខឬអើងមនុស្សណាទេអញ្ចឹងខ្ញុំចង់និយាយមកដល់រឿងសំណួររបស់ព្រះអង្គថានៅកម្ពុជាក្រោមយើងហេតុអីបានមានរឿងការងារដោយសារ COVID-19 ហើយរដ្ឋាភិបាលនឹងមានការយកចិត្តទុកដាក់ដែរក៏ប៉ុន្តែយកចិត្តទុកដាក់មិនតាន់ស្មើភាពគ្នាទេរដ្ឋាភិបាលវៀតណាមនឹងខ្ញុំគិតថាគាត់មានបំណង2យ៉ាងបំណងរបស់រដ្ឋាភិបាលវៀតណាមនឹងបំណងគោលបំណងទី1គាត់ចង់យកចិត្តរបស់អន្តរជាតិដែលជាអំណោយបរទេសដែលគាត់ធ្លាប់តែបានជំនួយពីបរទេសតៅនឹង
คือกัดจังยัวจัดบอร์เตท้าเอาโดยสารจงหรือโควิด19นั้นกัดเมียนกามือไทยดักซาดอนปิเจปรดได้เมียนซาบรอสเมียนซาบรอสทอได้กัดเพื่อนั้นดับใบฮาวทาเอาอันตรายเจียดมือเคยท้าเอาประเทศเวียดนามถอยตะบัดไตประเทศกุมันอิเมนกับปอนต์ได้เกิดเมียนกายัวจัดตกดักได้กับปอนต์ไตเรื่องนี้เจียเรื่องกันหลายยี่เนี่ยตีมวยตีเปียเตี้ยกัดเหมือนจองเอาไปเจียปรดนอกน้องประเทศเวียดนามนั้นทำให้ประเทศเกย์นั้นเกย์เมียนการบริจาคลอยกาทุนเทียนหรือบอรอดนั้นจีจันเจียประเทศเจียไปใช้ดูประเทศออสเตรเลียจะดามเนี่ยไปได้จมหรือโควิด19นั้นเคยเนี่ยโซมไปเนี่ยอัดการเงียเธอนั้นเกย์การลายจมหนวนผมเปิลโรยโดลาจูนเอาไปเจียปลอดเกย์สัวท่ามาไปเจียปลอดมันแหนกได้อัดการเงียเธอเกย์การลายผมเปิลโรยโดลายังเกิดเมื่อสัวท่าเราท่าไปบ้านจมหน่ายลอยประมาณเก้าโดลาสมัยยิ่งจำประชาประเกดใบขนมกาเงียตุบสกัดหรือโควิด19นั้นเอาเซตกัดดาดาตาบานให้ยังเวียดนามกอดจองเพื่อนจังได้ปั้นได้กัดเฟอร์นี้ขนมเนียมกอดเฟอร์เอาแต่บานที่เมียนในทายยังเมื่อประเทศขมายยังวิ่งกอดโดยประเทศเวียดนามได้ยังทัดเขาได้รถทับอีบานขมายนักบานสายทำเมียนปีเลียนปีปอนเลียนดูลาปั้นแต่เหล่าน้องย้ำน้องแต่เคยทากาตุ่งฮุยสายสมานลุยปีปอนเลียนดูลาแต่รถทับอีบานกอมบุจีนั้นแตงแต่ในเย่หายปั้นเตี้ยมันตอนเมียนลุยนั่งโดนไปเจ็บรอดซ้อนเนี่ยยังก่อจองบานกาแจกลุ่มเล็กปีรอดทางอีบาลกอมพูชีนั่งเอาตัวขมายได้เอาตัวไปเจ็บรอดขมายบานโดยเจ็บไปเจ็บรอดโอซาลีนั่งมันท้าไปเจ็บรอดโอซาลีนั่งเจียนหนาได้เจียขมายเจียยวนเจียจันได้เอาแต่ปั้นเอาโอซาลีนั่งคือบานโดยเคลียยังจองเอาขมายนั่งบานทื่นจังโดยประเทศโอซาลีจังได้ให้อย่างนามิงไปเจียปลอดขมายกรอมแม่น้องวิ้งยืนเมื่อน้องเมียนอาจุ่มหงือมวยต่อไกลเกี่ยประกันปวกปักเตี้ยยืนท่าประกันปวกปักนั่งเฮ็ดไอ้บันยืนหาวท่าประกันปวกปักไงกระหล่อนเฮ้ยนั่งเมียนยูบจวนมาไหนได้กอดชมาว่ายังยังยืนนั่งกอดบานอะไรราปราบเมาบอลโอนยืนกอดเอาคุมสลุงพุ่มสลุงคุมดายตั้มคุมจุดตั้มสก์บ่ายเช้าขาดแคลงกอดบานทาปีมุนเลยกอดเมียนบันแต่เกบเจ้าทากอดเจเนียไกรครอก่อนเปเปจมือโควิด19นั่งกาดล้างรัฐบาลนอกนองดำบ่อนจุยเติมนั่งสับคุมจุยเติมนั่งกีบานตัดใจกับหน่อยบันแต่กอดบานอะไรรับทักกีตัดใจกับหน่อยเอาไอ้แต่เนี่ยนะเมียนบองโอนเตะตัวจมูกนั่งเมย์คุมมีภูมิกีใจเตาเลือกทักกรมพวกปักระบอกเกได้จำไหนเงียบสันดานหรือก็เนี่ยไกลกรอนองคุมสกจมูกคืออัดบานใจเอาจีมองปีเกตาบันได้เหมือนเจ๊กทางไกลกรอนหัวดีเลยหัวสปอนหลับเพียไปเมียนในทางก็เหมือนบานเตาเตาส้มมาบันได้เกย์เหมือนเจ๊กทางก็นั่งเกียร์จนไกลกรอนนั่งลายวิ่งให้สัวทางเบอร์ก็เจี๊ยจนไกลกรอก็โน่แต่กรอสัวทางก็ต้องเหมือนเจ๊กอะไรนะก็โน่แต่กรอได้เบอร์สินักเราไทยบาหรือก็อาจารย์ทอแดนใดนั่งจองเอาไอ้มนุษย์นั่งเมียนบายโฮปเมียนกาจิ้งจำจิ้วตัวเราประจำไทยนั่งกัดกัวนะแต่อันกลัวตัวใบอ่ะปันนั่งเวียหัวดีเลยไอ้ก็ได้ยืงอาจิ้งจำกัดไทยนั่งเรือไทยสายก็จะกางเงียมนุษย์สะทอมวยได้ขนมกางเงียช่วยจิ้งจำขึ้นตัววินตัวเมาอาศัยไปนึกกันตัวกางเงียทุกอัตตอนบ้านมองปีปัจจุบันนั่งคือทางเอาตีน้าก็คือตัดบัตรหงจักทั้งอ้อนาตีน้าก็เกออดช่วยอดช่วยเหมือนเดิมแต่ทัวร์กลางเงี้ยเต้ยังตะไลนี่หายยังอาเคยทาเราทำบิบานแล้วเมียนกาเรืออ่างเมียนกาเรืออ่างขนมกลางเงี้ยมันช่วยเจียตัวเต้าดิช่วยเรื่องมุกจำพวกมนุษย์แหลกหน้าได้กอดยัวจะตกดักเจียบองเจียโอเดอร์บอกกอดจังจีเนสนาบอกกอดจังตัวปัดช่วยยังเต้ยังทาตะไลนี่เวียมันสอบเต้าตามจับบักเกทาสิทธิมนุษย์นู่นลอยเต้สิทธิ์ระบอบมนุษย์หรือก่อการบำเพ็ญเกี่ยวกับการช่วยมนุษย์อ่อยบานการรู้เอาไปจำทั้งไงขนมเปรย์ปัจจุบันโควิด19การลายนักกลัวน่าจะโจช่วยตัวเต่าต่างอ่อนนั่งมันทาจนนั่งเมียนกรอยเต้บริษัทกัดควักฮาร์ดขนมเปรย์นั่งเปิดประกอบเหม็นยังกลัวน่าแต่นอนคะแนนนั่งช่วยเต่าตามรัฐเพียบได้ยังเจียรถไถบาหรือก่อเจียบอมโอนนั่งอาช่วยตะบานอันนั้นกันนะโอเค